สอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าได้ทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ้ กาเม สุมิจฉาจารา คงยั้งใจว่าอย่าไปพาผิดลูกเมียใคร อัตตาหะเว ชิตัง ไสยโย ชนะตนนั่นแหละเป็นดี อัตตาหิ กิระทุตตโม ได้ยินว่าตนแลฝึกได้ยาก เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขโยม อุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลาย ทุกคนทุกท่าน ในเวลาโอกาสต่อไปนี้ ก็ขอเจิญเจริญปอนต้านตังหลาย ได้สดับฮับฟังประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ วันนี้ก็เป๋นเดือน วันนี้ก็เป๋นวันตี้ 2 แม่นกั๋นเนาะ บ่ใจ้ก่า บ่ใจ้ใหญ่ วันนี้ แม่นก่า วันนี้วันตี้ 2 กรกฎาคม พุทธศักราช2569 เนาะ แรม 3 ค่ำ เดือน 10 เนาะ วันนี้ 10 นี้เฮายังบ่เข้าพรรษาเตื้อ ต้องเป๋น10 หน้าก่อน เนาะ เพราะว่าปี๋นี้มันมีอธิกมาส ก็คือเดือน 8สองหน หรือเดือน 10สองหน คล้ายๆ อย่างนั้น ก็เข้าพรรษา ทำบุญเข้าพรรษานี่มันจะเป๋นวันตี้ 29 กรกฎาคม 2569 เนาะ ขึ้น15 ค่ำ เดือน 10เหมือนกั๋น หมายความว่า เดือน 10นี้ดับไปก่อน เนาะ และเดือน 10หลังขึ้นมา นั่นแหละก็คือจะเข้าพรรษา วันตี้ 30ก็เป๋นวันตี้พระภิกษุอธิษฐานเข้าพรรษา คืออยู่ประจ๋ำตี้ ในอาวาสหรือในวัดนะ ตี้เฮาจะอยู่จ๋ำพรรษา แล้วแต่จะอธิษฐานกั๋นเนาะ อันเนี้ยเรื่องมันเป๋นอย่างนั้น เฮาก็ดูปฏิทินเนาะ เอาปฏิทินว่า ได้นำเอาภาษิตขึ้นต้น อัตตา หะเว ชิตัง เสยโย นี่ แปลว่า ชนะตนนั้นแลเป็นดี คือชนะตั๋วเก่า อู้ง่ายเนาะ ตั๋วเฮาเนี่ย เฮาชนะตั๋วเฮา ก็จะมีใผพ่องตี้จะเอาชนะตั๋วเก่าได้ ก็มีอยู่นะ เช่นอย่างพระพุทธเจ้า และพระอรหันต์ สาวกของพุทธเจ้าตี้สำเร็จมรรคผลนั่น อันนั้นเรียกว่า เอาชนะตนเองได้ นี่ แต่หมู่เฮานี่เป๋นผู้มีกิเลสอยู่ ยังบ่สามารถจะเอาชนะตั๋วเก่าได้เตื้อ ตั๋วเองได้เตื้อ เพราะเฮายังจะมีโลภโกรธหลงอยู่ นะ ในโลกนี้มันบ่มีใผต้องก๋านตี้จะเป๋นผู้แพ้แหละ ความจริงก็ บ่มีใผตี้จะต้องก๋านเป๋นผู้แพ้ หรือเป๋นผู้ก๊าน เอาต๋ามกำเมืองเฮาว่าเป๋นผู้แพ้ผู้ก๊าน ทุกคนต่างก็มุ่งหวังตี้จะเป๋นผู้ชนะ จะเยียะหยังก็ต๋ามเต๊อะ คือจะเอาชนะหื้อได้นั่นแหละ จะเอาชนะจ๋นได้ เช่นก๋านชกมวยบนเวที ต่างคนก็ต่างมั่นใจ๋ตั๋วเอง และก็อยากจะเป๋นผู้ชนะ แต่บางครั้งบางทีมันเอาชนะบ่ได้ เพราะเฮาอ่อนกว่าเขา เขาแข็งกว่าเฮา นี่เนาะ อย่างนี้ ก๋านต้องก๋านจะเอาชนะ เหล่ามิตรศัตรูนี่ ก็ต้องก๋านตี้จะเอาชนะศัตรู นี่ เอาชนะคนอื่นนั่นแหละ อย่างเฮาเล่นก๋านพนัน เล่นไฮโล เล่นไพ่ เล่นอะหยังก็แล้วแต่ ตี้เป๋นก๋านพนันนั้น ก็ต้องก๋านตี้จะเอาชนะพนันนั้นเหมือนกั๋น นะ บ่อยากจะเป๋นผู้แพ้พนัน เพราะก๋านเป๋นผู้แพ้พนันนั้นก็คือเฮาจะเสียทรัพย์ เสียเงิน เสียทอง แต่ถ้าเฮาชนะ เฮาจะได้เงินได้ทอง นะ อย่างนี้ แต่ว่าก๋านชนะ ก๋านพนัน ก๋านอะหยังต่างๆ เหล่านี้ ยังถือว่าเป๋นก๋านชนะบ่เด็ดขาด นะ ยังบ่เด็ดขาด เพราะว่าวันนี้เฮาเล่นชนะ วันพูกเฮาอาจจะแพ้ นะ ก็อู้ง่ายๆ คือวันนี้เฮาเล่นได้เนาะ เฮาเล่นได้ แต่มันก็บ่ใจ้ว่าจะเล่นได้เหียทุกวันน่ะ เพราะก๋านพนันมันก็มีแพ้มีชนะ วันนี้เฮาเล่นได้ วันพูกนี้เฮาอาจจะเล่นเสียก็ได้ ก็คือแพ้นั่นแหละ นะ ก๋านชกมวยก็เหมือนกั๋น วันนี้เฮาอาจจะชนะ แต่ต่อไปนั้นน่ะ บางทีเฮาก็อาจจะแพ้ อย่างก๋านชกมวยบางคนนี่มันแพ้แล้วก็มันมาขอแก้มือ ผลสุดท้ายก็คือมันมาเอาชนะเฮา ทั้งๆ ตี้เฮาเอาชนะมันเมื่อครั้งตี้แล้ว มาหนนี้มันเอาชนะเฮา เนี่ย อย่างนี้ อันนี้แหละก็คือมันมีแป๊มีชนะ นะ อย่างเล่นก๋านพนันเป๋นต้น ก็มีแป๊มีชนะ แต่ว่าก๋านชนะเหล่านี้ยังถือว่าเป๋นก๋านชนะบ่เด็ดขาดเตื้อ เพราะว่าวันนี้เฮาชนะ วันพูกเฮาอาจจะแป๊นั่นแหละ ก็คือมันบ่ยั่งยืนนะ เพราะยังต้องกลับมาแป๊แถมได้แถมเหมือนกั๋น อย่างตี้เฮาดูมวยดูอย่างนั้นแหละนะ แต่สำหรับผู้สามารถเอาชนะตนเองได้นั้นก็คือ สามารถตัดความโลภ ความโกรธ ความหลงของตนเหียได้เนี่ย จ๋นเข้าเถิงสันติสุขนี่ เปิ้นถือว่าเป๋นก๋านชนะตี้แต๊จริง ก็คือชนะตั๋วเก่านั่นแหละ ชนะกิเลสตัณหาของตั๋วเก่านั่นแหละ จ๋นจิตป๊นจากอาสวะคือกิเลส บ่ยึดมั่นถือมั่นเนาะ ในสิ่งต่างๆ อันนี้แหละเปิ้นเรียกว่าเป๋นก๋านชนะตี้แต๊จริง บ่ต้องกลับมาแป๊แถม เช่นอย่างพระพุทธเจ้าตรัสรู้ เอาชนะมาร มารก็คือกิเลสในต๋นตั๋วของพระองค์นั้นนะ จ๋นจิตป๊นจากกิเลส เข้าสู่นิพพานน่ะ นี่แหละเปิ้นเรียกว่าเป๋นก๋านชนะตี้แต๊จริง ก็คือชนะกิเลสของตั๋วเองนั่นแหละ แต่คนเฮาตี้เป๋นสามัญทั่วไปนี่ เถิงวันนี้ เฮามุ่งตี้จะเอาชนะอย่างอื่น บ่ได้มุ่งเอาชนะกิเลสของตั๋วเองเป๋นหลักเนาะ เนี่ยนะ มันก็เลยมีความตุ๊กข์อยู่ตลอดเวลา เพราะว่ายังมีอุปาทานคือก๋านยึดมั่นถือมั่น ยังอยากดี อยากมี อยากเด่น อยากดัง อยากอะหยังอยู่ต่างๆ หลายอย่าง ผลตี้สุดเฮาก็ต้องต่อสู้ดิ้นรนต่อไป จิตเฮาก็ยังอยู่กับกิเลสตัณหาอยู่นะ บ่สามารถตี้ว่าจะมีจิตป๊นไปจากสิ่งต่างๆ เหล่านี้ไปได้ แต่พระพุทธเจ้านั้นเอาชนะกิเลสของตั๋วเองได้จ๋นเข้าสู่นิพพาน ตลอดเถิงพระอริยสาวก ตี้ได้ตรัสรู้ ตี้ได้มีจิตใจ๋ป๊นจากกิเลสเป๋นพระอรหันต์นั้น อันนี้เรียกว่าเอาชนะตนเองได้อย่างเด็ดขาด และเป๋นก๋านเอาชนะตี้แท้จริง บ่ต้องกลับมาแพ้แถมนะ อันนี้นะ อันนี้มันมีความหมายอย่างนี้เนาะ ก็ขอหื้อญาติโยมได้เข้าใจ๋ ว่าก๋านเอาชนะอะหยังอย่างอื่นนั้น เฮาสามารถเอาชนะได้เหมือนกั๋น แต่บางครั้งมันก็อาจจะกลับมาแป๊ ก็เป๋นธรรมดา เพราะก๋านแป๊ก๋านชนะมันเป๋นของกู้กั๋น อย่างตี้เกยยกตั๋วอย่างหื้อฟังตะกี้ เกี่ยวกับเรื่องก๋านชกมวย หรือว่าก๋านเล่นก๋านพนันอะหยังต่างๆ เหล่านั้นน่ะเนาะ แต่ก๋านตี้จะเอาชนะตั๋วเอง คือชนะกิเลสตัณหาของตั๋วเองตี้อยู่ในจิตใจ๋ ในความกึ๊ด ในสมองของเฮานั้น มันเป๋นก๋านยากตี้จะชนะได้ ส่วนมากเฮาจะชนะยาก ส่วนมากก็จะยอมแพ้นะ แต่พระพุทธเจ้านั้นบ่ยอมแพ้ พระองค์ทรงไปบำเพ็ญอยู่เถิง 6 ปี๋ กว่าจะชนะได้นะ บ่ใจ้น้อยๆ เนาะ หมู่เฮาตังหลายนี่ ทำมากี่ปี๋แล้วบ่ฮู้ ก็ยังเด็ดขาดเตื้อ เต้าฮอดบ่าเดี่ยวอะ เนาะ ตุ๊ลุงก็เหมือนกั๋น ก็มีกิเลสอยู่นั่นแหละ ยังอยากได้ อยากมี อยากดี อยากเด่นอยู่ นะ ยังเอาชนะกิเลสของตั๋วเองยังบ่ได้เตื้อ แต่เพียงแต่ว่า มันอยู่ตังใน เฮาก็พยายามข่มมันไว้ บ่หื้อมันแสดงออกมา ทางก๋าย ทางวาจ๋า หรือทางใจ๋ บางคนบางท่าน ก็จะไปกึ๊ดว่า เป๋นพระแล้ว เป๋นตุ๊เจ้าแล้ว มันก็ต้องหมดกิเลสก่า ความจริงมันบ่หมดนะ บางครั้งบางทีอาจจะมีกิเลสนักกว่าญาติโยมแหมด้วยซ้ำนะ เนาะ ดังเฮาจะหันได้อย่างพฤติกรรมของพระบางรูปบางองค์เนี่ยเนาะ ฮ้ายเหลือจาวบ้านก่อนเนี่ยเนาะ นี่ อันนี้แหละคือกิเลสมันมีอยู่ กิเลสอย่างหยาบวะ กิเลสอย่างกลางวะ กิเลสอย่างละเอียดวะ โด มันกิเลสมันนักอะ มันนักอะเนาะ กว่าจะเอาชนะเป๋นขั้นเป๋นตอนไปเนี่ย มันก็บ่ใจ้ว่าง่ายๆ มันจะต้องบำเพ็ญบารมี สร้างความดี หื้อมากๆ แล้วก็ทำมาหลายๆ ปี๋ นี่เนาะ ก็อย่างใดก็ต๋าม ในเมื่อญาติโยมได้ยินได้ฟังธรรมะจากตุ๊เจ้า เปิ้นมาได้มาบรรยาย หรือมาเตสน์ตางสถานีวิทยุ อะหยังหมู่นี้ ก็กิเลสต้านนักต้านหนาอย่างใดก็ผ่อนคลายเอาไปเหียพ่อง ละวางมันไปเหียพ่อง บ่ใจ้ว่าฟังเทศน์มาเมื่อใดเมื่อเบาอะ เถิงบ่าเดี่ยวนี้บ่ฮู้กี่ครั้งกี่เตื้อ กิเลสก็ยังหนาแน่นอยู่เหมือนเดิม อย่างนี้นี่ก็บ่ได้ผลเนาะ เฮาต้องขูดนะ ต้องขูดกิเลสของตั๋วเอง เช่นอย่างความโลภ เฮาก็จะบ่โลภมากจนเกินไป เพราะก๋านโลภมันเป๋นตุ๊กข์ โดยเฉพาะอย่างยิ่งโลภอยากได้ของเขาเนี่ย นะ ทั้งตี้ตั๋วเองก็บ่ทำเอา หันคนอื่นมีทนอยู่ไม่ได้ อย่างนี้เนาะ อิจฉาริษยาเขา ไปลักขโมยเขา อย่างนี้เนาะ ไปเบียดบัง ไปฉ้อ ไปโกง เอาของเขามาเนี่ย นี่ความโลภละ เนี่ย โลภะคือความโลภละ นะ กิเลส เป๋นกิเลสอย่างหยาบของปุถุชน คนทั่วไปมีเหมือนกั๋นหมด นะ เพราะฉะนั้นเฮาจะเยียะจาใดบ่หื้อความโลภมันมากนัก เฮาก็ปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้เหีย พอดิบพอดี เฮาบ่โลภโมโทสัน ปอใจ๋ในสิ่งตี้ตั๋วเฮามี เฮามีอย่างใด มีเต้าใดอย่างใดนะ เฮาก็ปอใจ๋ และเฮาก็ยินดีในสิ่งตี้เฮาได้ อย่างนี้นี่มันจะบ่ตุ๊กข์บ่ฮ้อนนะ กิเลสมันก็จะเบาบางไปบ้าง มันบ่หนาแน่น จะบ่ได้เรียกว่าเป๋นปุถุชน กำว่าปุถุชนก็คือคนหนาแน่นไปด้วยกิเลส ขอหื้อเฮาเป๋นกัลยาณชน คือชนตี้งามไปด้วยธรรมะ งามไปด้วยศีล อันอย่างนี้เนาะ บ่เถิงกับเป๋นอริยบุคคลก็บ่เป๋นหยัง ขอหื้อเป๋นกัลยาณชนก็ปอ ก็ใจ๊ได้แล้วนะ ชนตี้งามเนี่ย งามไปด้วยกิริยามารยาท ชาติผู้ดี มีศีลธรรมเนี่ย กัลยาณชนเนี่ย พยายามยกระดับจิตของเฮาจากปุถุชน ขึ้นมาหื้อเป๋นกัลยาณชน คือชนตี้งามนี่ และต่อไปก็พยายามสร้างบุญญาบารมีคุณความดีขึ้นไปเรื่อยๆ จ๋นเถิงอริยบุคคล คือบุคคลตี้ประเสริฐนะ อริยะนี่ประเสริฐอะเนาะ เช่นอย่างพระอริยะเจ้า นี่ก็ยังดีละ ได้เป๋นกัลยาณชนเนาะ ยกระดับจิตขึ้นมาขั้นนึ่ง อันนี้แหละคือ ก๋านชนะอะหยังต่างๆ เฮาชนะได้ แต่ก๋านชนะกิเลส ความบ่ดี ความโลภ ความโกรธ ความหลงของตั๋วเองนี่มันชนะยากนี่เนาะ ชนะยาก มีแต่จะเอา มีแต่จะเอา แล้วก็ยังมีความโกรธ เวลาบ่ได้สมปรารถนา ก็เกิดโทสะ ความโกรธ ความเคียด ความอะหยังขึ้นมา แล้วก็มีโมหะ ลุ่มหลงมัวเมา อยู่ในลาภ อยู่ในสักการะ อยู่ในลาภยศสรรเสริญสุข นี่เหล่าเนี้ย ก็คือเฮายังเป๋นปุถุชนอยู่นั่นแหละ แต่ถ้าเฮาอยากจะหื้อมันเป๋นกัลยาณชน เฮาก็ต้องลดละเลิกพ่องในบางสิ่งบางอย่าง ก็คือ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้เหีย ก็ยังดีแล้วนะ เนาะ อันนี้ขอฝากไว้ เอามาข้อตี้สองเนาะ อัตตาหิกิลทุตถโมเนี่ย แปลว่าได้ยินว่าตนและฝึกได้ยาก อะหยังต่างๆ ตี้มันจะเป๋นขึ้นมา ก็เกิดจากก๋านฝึกทั้งนั้นแหละ แม้แต่งัวควายจะมาเทียมล้อเทียมเกวียน ก็ต้องฝึก ควายจะไปไถนาก็ต้องฝึก เนาะ สิงสาราสัตว์อะหยังต่างๆ เนี่ย มันก็ต้องเกิดจากก๋านฝึก นะ ฝึกฝนบ่อยๆ จ๋นว่ามันจ๋ำได้ ในเมื่อมันจ๋ำได้แล้ว เฮาก็สามารถปล่อยได้ อันนี้ทุกสิ่งทุกอย่างมันเกิดจากก๋านฝึกฝน อบรม โดยเฉพาะคนหรือมนุษย์เฮานี่ ก็เหมือนกั๋น มันก็ต้องเกิดจากก๋านฝึกฝนอบรม อย่างญาติโยมบางคน เปิ้นจวนไปวัดไปวา ก็มาอ้างว่า บ่ได้อะหยัง บ่ฮู้จะไปเยียะหยัง ไหว้พระก็บ่เป๋น รับศีลก็บ่เป๋น อะหยังทำนองนี้ ก็บ่ฝึกอะ มันจะไปเป๋นได้อย่างใดเนาะ ทุกสิ่งทุกอย่างมันเกิดจากการฝึก แล้วก็ฝึกก็คือการทำบ่อยๆ อะ นะ ทำบ่อยๆ แล้วมันจะชินไปเอง มันจะฮู้ไปเอง เฮามีต๋าไว้ดู มีหูไว้ฟัง มีดังไว้ดมเนี่ย ธรรมชาติสร้างมาแล้ว ก็ต้องใจ๊หื้อมันเป๋นประโยชน์ เฮาเยียะหยังบ่เป๋น เฮามีต๋าก็ผ่อเปิ้น เนาะ ผ่อเปิ้นเอาก่ะ อย่างไปวัดไปวาใส่ขันข้าวตอกดอกไม้ ใส่ขันแก้วตังสามบ่เป๋น บ่จ้างก็ผ่อเขา ผ่อเปิ้น ดูผ่อเปิ้นเยียะจะใด อันเนี้ยเปิ้นเรียกว่าลักผ่อลักควายลักดูนี่นะ มันบ่เสียสตางค์ เออ บ่ต้องเสียสตางค์ บ่ต้องหยัง นี่นะ เนี่ยทุกสิ่งทุกอย่างอะ คนเฮานี่ก๋านศึกษาเฮียนฮู้ มันมีได้อยู่หลายตาง มันบ่ใจ้มีตางเดียว ใจ๊ต๋าก็ได้ก็เกิดความฮู้ ใจ๊หูก็ได้ก็เกิดความฮู้ ใจ๊ดังดมกลิ่นเอาก็ได้ มันก็เกิดความฮู้เหมือนกั๋น ใจ๊สัมผัสถูกต้อง ก็เกิดความฮู้เหมือนกั๋น มีอะหยังตี้มากระทบทางร่างก๋าย เฮาเกิดความฮู้สึกขึ้นเนี่ย อันนี้มันก็เกิดความฮู้นั่นแหละ เนาะ เนี่ยมันเกิดได้หลายตาง มันบ่ใจ้อยู่ได้ มันบ่ใจ้เกิดอยู่ตางเดียว เพราะนั้นก๋านฝึกอะหยังต่างๆ นั้น ถ้าจะหื้อมันดีมันเป๋น มันก็ต้องเกิดจากก๋านฝึกเหียก่อน ถ้าบ่ฝึกแล้ว มันจะปุ๊บปั๊บ มันจะมาเป๋นได้อย่างใด เนาะ อย่างเฮาจะขี่รถถีบก็ต้องไปฝึกถีบ ฝึกอย่างเหียก่อน เนี่ย เอาจ๋นว่านักแข่งโน ปู้นละ ถึงจะได้ ถึงจะเป๋น ต่อจากนั้นมาก็ต้องมาฝึกขี่รถเครื่องแถม เนี่ย ถ้าบ่ฝึกก็เหมือนว่าแหละ บ่ลองงองแงง บ่ลองงองแงง บ่ลองงองแงงก็ท่มปู้นน่ะ ลงห้องปู้นกาไปจ๋นนั่นจ๋นนี่ปู้นน่ะ นั่นแหละคือบ่ฝึกอะ มันอันตรายเนาะ ของอย่างตี้เฮาเกิดจากก๋านฝึกแล้ว มันชำนาญ มันคล่องแคล่วว่องไวแล้ว มันก็ปลอดภัย มันก็ดีนะ จิตใจ๋ของเฮาก็เหมือนกั๋น เฮาก็ต้องมีก๋านฝึก ตี้เฮาไปภาวนาไปหยังเนี่ย ก็ฝึกนั่นแหละ หายใจ๋เข้าพุท หายใจ๋ออกโธ เนี่ย พุทโธ พุทโธ อย่างเงี้ย ก็ฝึกจิตฝึกใจ๋หื้อมันสงบนั่นแหละ หื้อมันเป๋นสมาธิ ต๋ามธรรมดาจิตใจ๋ของเฮามันก็วุ่นวายอยู่แล้ว วุ่นวายด้วยกิเลสตัณหา วุ่นวายด้วยสิ่งต่างๆ ตี้มากระทบ ทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋ายเนี่ย มีความฮู้สึกขึ้นเนี่ย อย่างนั้นอย่างนี้นี่ จิตใจ๋มันก็หวั่นไหว บ่หนิม บ่ตั้งมั่น มันก็ต้องเกิดจากก๋านฝึกทำจิตใจ๋หื้อมันสงบ ก๋านทำสมาธิบ่จ๋ำเป๋นต้องไปทำตี้วัดก็ได้ ทำตี้บ้านก็ได้ และก็ทำได้ทุกเวลาโอกาส บ่ว่าเฮาจะอยู่ในฐานะอันใดอย่างใด ทำงานอยู่เฮาก็ฝึกได้ ใจ๊สมาธิความตั้งใจ๋มั่น เอาจิตใจ๋จดจ่อกับสิ่งตี้เฮาทำนั้น หื้อมันเป๋นสมาธิ มันก็ดีอะ ถ้าจิตใจ๋มันวุ่นวาย ทำอะหยังมันก็เสีย บ่เป๋นสมาธิเนาะ อย่างก๋านขับรถขับลางนี่เหมือนกั๋น ถ้าจิตใจ๋บ่เป๋นสมาธิตั้งมั่นนี่ จิตใจ๋แกว่ง จิตใจ๋ลอยนี่ ย่อมจะเกิดอุบัติเหตุนะ เกิดอุบัติเหตุ นี่ เสียหาย เอาไปจนนั่นนี่ นี่ เพราะฉะนั้นก๋านฝึกสมาธิเป๋นสิ่งตี้ดีมาก เป๋นบุญเป๋นคุณกับผู้ตี้ฝึกโดย บ่ใจ้หื้อโต้ษนะ หื้อคุณ หื้อบุญ หื้อความดีแต๊ๆ เลย เพราะฉะนั้นเฮาอยู่บ้านเนี่ย เฮาก็สามารถฝึกสมาธิได้ ขอมันจิตใจ๋เฮามันสงบอะ ก๋ำหนดลมหายใจ๋เข้าออกนั่น หายใจ๋เข้าพุท หายใจ๋ออกโท เอาง่ายๆ เอาแบบสั้นๆ เนี่ย จ๋นจิตมันเป๋นสมาธิ จิตใจ๋มันจะบ่วุ่นวาย โรคภัยไข้เจ็บก็บ่ค่อยจะมีจะเกิดขึ้นนะ เพราะว่าบุญบารมี คุณความดีตี้เฮาได้ทำ หื้อจิตใจ๋เป๋นสมาธิตั้งมั่นอยู่ในความดี ความชั่วมันก็บ่สามารถเข้ามาได้ บาปมันก็บ่สามารถเข้ามาได้ เพราะเราปิดประตู ไม่เปิดโอกาส ไม่เปิดประตูให้มันเข้ามา นี่เนาะ โดยการเจริญสมาธิ นะ ก็ต้องฝึก อะหยังทุกสิ่งทุกอย่างเกิดจากการฝึกหมดนะ อันนี้ต้องจ๋ำไว้ บ่ใจ้อยู่เฉยๆ อยู่เดยๆ ดายๆ มันจะเป๋นขึ้นมาเอง จะขับรถขับลางก็ต้องเกิดจากการฝึกขับเหียก่อน ขับดีนั่งสบาย ขับร้ายต๋ายแน่เนี่ย ขับแย่รถพัง ขับระวังปลอดภัย ขับไวลงคู ขับไม่ดูชนระเบิด ขับประเสริฐอยู่เย็น ขับไม่เป็นอย่าขับ ขืนขับไปเลยก็จะคลางอวยๆ อยู่ในโรงพยาบาล ถ้าขับอันธพาล ยมพบาลก็จะถามหา ไอ้ตั๋วตี้ขับรถเวยๆ มาเต๊อะกา วิสุกรรม จะถามมัน วิสุกรรม ยมพบาลจะถาม เออ บ่มาเต๊อะ ว่าอย่างนั้น เออ นี่แหละ ถ้าไปขับซิ่งขับซ่าก็จะเห็นฝาโลงอะ ฝาโลงอะหยัง ฝาล่องน่ะกะ เนาะ ถ้าไปขับแหกทางโค้ง ก็จะได้ใส่ชุดดำ ตุ๊เจ้าก็จะไปสวดอภิธรรมลูกเดียว เนี่ย แต่ก่อนนี่อัน ก่อนตุ๊เจ้าสวดเนี่ย ปากั๋นไห้หุย สมัยก่อนนะ อ้อ ตุ๊เจ้า กุสลาธัมมา กุสลาธัมมา โอ้ย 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 หุย บ่าเดี่ยวนี้บ่ฮ้องบ่ไห้ละ อายเปิ้น ตุ๊เจ้าก็เตศน์หื้อฟัง โอ้ย จะไปไห้ จะไปหุยเต๊อะ ไห้หุยขนาดไหนอย่างใดมันก็ตึงบ่คืนมาอี้เนาะ เมื่อเปิ้นมีจีวิตจิตใจ๋ยังคนอยู่ ย่อมไปสู่ไปหาเปิ้น เปิ้นต๋ายมาแล้วแต่งมาไห้มาหอนเนี่ย คนมันก็เลยอายไป บ่าเดี่ยวนี้ก็บ่มีใผไห้ใผหอนละ เออ นี่นะ คนเฮามันฮู้แล้วเนาะ เข้าใจ๋ละ สังขารเป๋น ป๋นของบ่เตี้ยงบ่มั่นอีกอะ เกิดขึ้นในเบื้องต้น แปรเปลี่ยนไปในท่ามกลาง ดับสลายไปในตี้สุดอีกอะ เหมือนกั๋นทุกรูปทุกนามอีกอะ อย่างเนี้ย เอาละ รวมความแล้วทุกสิ่งทุกอย่างเกิดจากการฝึกฝนอบรม เนาะ อย่างจะไปวัดไปวาก็ต้องไปฝึก หมั่นไป ไปบ่อยๆ บ่ฮู้จักก๋านฮับศีลก็หื้อฮับบ่อยๆ ฟังเทศน์ฟังธรรมก็หื้อฟังบ่อยๆ นะ มันก็จะได้ฮู้ ได้เข้าใจ๋ นี่ เอาละ ภาษิตสองข้อนี้ก็ได้บรรยายขยายความ หื้อได้ฮู้ได้ฮับทราบ คือ ข้อตี้นึ่ง อัตตาหะเว ชิตัง ไสยโย เนาะ ไสยโย แปลว่าชนะตนนั่นแลเป็นดี ข้อตี้สอง อัตตาหิ กิละทุตตโม แปลว่าได้ยินว่าตนแลฝึกได้ยาก ถ้าเฮาสนใจ๋มันก็บ่ยาก ก๋านฝึกหัดตนให้อยู่ในอำนาจ ก็คือให้ดำรงมั่นอยู่ในวิถีทางที่ดี ที่ถูกต้อง และฝึกให้ดียิ่งๆ ขึ้นไป จนสามารถละกิเลสได้นั้น เป็นสิ่งที่ยากยิ่ง เพราะว่าตนตั๋วของเฮานั้น มันวอกแวก ไปต๋ามอารมณ์ที่ได้รับเข้ามา นะ มันวอกแวกไปต๋ามอารมณ์ที่ได้รับเข้ามา เช่น ฮับมาตางต๋าได้ฮู้ได้หัน ฮับมาตางหูได้ยินได้ฟังนี่เนาะ และก็ยินดีในอารมณ์ฝ่ายต่ำได้ง่าย อารมณ์อันใดตี้มันเป๋นฝ่ายต่ำนะ มันจ๋ำได้ดีนะ อันตี้ดีๆ มันจ๋ำบ่ได้ เออ ทำจิตใจ๋เศร้าหมอง ก่อความตุ๊กข์ให้เกิดขึ้น เพราะฉะนั้น ก๋านตี้จะฝึกหัดหื้อตนเองชนะอารมณ์ของตนเองเหล่านี้ได้ หื้อมาดำรงอยู่ในตางตี้ดี ตางเดียว จึงก็จะทำได้ยากยิ่ง แต่ถ้าเฮาสนใจ๋ ใจ๋เข้มแข็งอดทน มีความเพียร ใช้สติปัญญา คิดพิจารณาฝึกฝนตนเอง มันก็บ่ยากเนาะ มันก็บ่ยาก มันยากอยู่ตี้ว่า ไม่สนใจ๋ นี่เนาะ มันยากอยู่ตรงเนี้ย ไม่สนใจ๋ใยดี ไม่สนใจ๋ใยดี ไม่ฝึก ไม่ยอมฝึกฝนตนเอง เนี่ย มันยากอยู่ตรงนี้ เอาละ ผ่านไป ต่อไปก็คงจะได้อะหยัง เล่านิทานอี้ เออ บ่เล่าเตื้อก้า เออ เล่านิทานก้า เนาะ เล่านิทานเหียก่อนก็ดี คั่นรายก๋านนี้ก่อน แล้วก็มาบรรยายต่ออันตี้ว่าอัน เรื่องนกแขกเต้าสองตั๋ว ตี้ลมปั๊ด ตั๋วนึ่งตกไปอยู่หมู่โจ๋ร ตั๋วนึ่งตกไปอยู่กับพระฤๅษีนั่นน่ะ ตี้อันบรรยายหื้อฟังครั้งตี้แล้วเนาะ กำเดียวจะได้อัน เปรียบเทียบนิทานตวย แต่อันนี้ก็ขอเล่านิทานพื้นบ้าน ข้อเปรียบเทียบอีกอย่างนึ่ง เรื่องแม่กบ แม่กบกับวัว แม่กบกับงัว อี้เนาะ ทุกคนก็ฮู้จักหมดอะ กบตั๋วจาใด งัวเป๋นตั๋วจาใดเนาะ เฮาฮู้เฮาหันกั๋นอยู่ เรื่องมีอยู่ว่า มีวัวตั๋วนึ่ง หาอาหารอยู่ในท้องนา ก็คือไปเล็มหญ้าอยู่ในต้งนาน่ะ และก็บังเอิญ งัวตั๋วนี้ มันเดินกิ๋นหญ้าอยู่ในต้งนานั้น มันพลาดก้าวเท้าก้าวตี๋น ไปย่ำไปเหยียบใส่ลูกกบ ในแหล่งน้ำนั้น ในแอ่งน้ำนั้น ปะโต้ ลูกกบเป๋นบ่ฮู้กี่ตั๋ว ลูกอ๊อดลูกกบเนาะ ต๋ายหมด ปะโล โอ้ ลูกกบ ถูกงัวย่ำงัวเหยียบ ต๋ายหมด ทีนี้มันมีลูกกบตั๋วนึ่ง มันหลบหลีกได้ มันบ่ต๋าย เหลือมาอยู่ ลูกกบตั๋วนี้จึงรีบวิ่งหนี ไปบอกหื้อกับแม่กบ อี้ลอ แม่กบมันบ่อยู่หั้นลอ มันถ้าอยากไปเซาะกิ๋นเซาะว่า ป่อยลูกมันอยู่ ถูกงัวย่ำต๋ายหมด เหลือบ่กี่ตั๋ว แล้วตั๋วนี้ก็เลยวิ่งหนี ไปหาแม่ ไปบอกหื้อแม่ นะ วิ่งไปบอกหื้อแม่กบด้วยน้ำเสียงสั่นเครือ นี่ ลูกกบนะ ไปบอกหื้อแม่มัน ด้วยน้ำเสียงสั่นเครือ อย่างใดหา สั่นเครือ เออ อีกอะ แม่จ๋า อี้ลอ มันมีสัตว์ประหลาดตั๋วใหญ่ใหญ่ อี้ลอ ตั๋วโตโต เต้ากับดอย เต้ากับภูเขานี่ อี้ลอว่า เดินมาเหยียบปี้น้องของเฮา ปากั๋นต๋ายไปหมด อี้ลอ เหลือแก่ข้าคนเดียวเนี่ย เหลือแต่ลูกคนเดียวเนี่ย วิ่งมาบอกหื้อแม่เนี่ย ลูกกบก็มาบอกหื้อแม่มัน ว่าตั๋วมันใหญ่ใหญ่ ทีนี้แม่กบมันก็ใค่ฮู้ว่ามันตั๋วใหญ่มอกใดเอกอะ แม่กบก็เลยถามลูกมันว่า ตั๋วมันใหญ่ขนาดไหน มอกใด มอกอี้ก่อ อี้ลอ แม่กบมันก็ปองตั๋วขึ้น ลูกมันว่า บ่เต้า ใหญ่กว่านี้ ฮะ ใหญ่กว่านี้กา เออ แม่กบก็จึงปองตั๋วขึ้นแถม แล้วก็ถามลูกมันแถมว่า ตั๋วมันใหญ่เต้านี้ก่อ ลูกกบก็ตอบไปว่า ยังอยู่แม่ ตั๋วมันใหญ่เหลือนี้ก่อน เออ ตั๋วมันใหญ่กว่านี้ แม่กบจึงพยายามปองตั๋วมันขึ้นมาพร้อมกับเสียงของลูกตี้บอกหื้อมันปองตั๋วขึ้นแหม ว่ามันใหญ่เหลือนี้ อย่างนั้นอย่างนี้ แม่กบก็พองตั๋วจ๋นสุดก๋ำลังอะ แล้วก็ถามลูกมันแหมว่า ตั๋วมันใหญ่กว่า สัตว์ประหลาด ตั๋วมันใหญ่กว่าเหลือนี้ก่อน ว่าอย่างนั้น ลูกกบก็ตอบว่า แม่ยังใหญ่บ่ได้ครึ่งนึ่งของตั๋วมันเลย อี้เนาะ ตี้แม่ปองตั๋วขึ้นมานี่นะ ยังบ่เต้าครึ่งของตั๋วมันเลย ทีนี้ด้วยความโมโหนี่ แม่กบ มันจะใหญ่ขนาดไหนมอกใด อี้เนาะ แม่กบเกิดโมโห แม่กบจึงฝืนปองตั๋วขึ้นแถม จ๋นกระทั่ง ตุ๊บ ท้องแตก แม่กบปองตั๋วหื้อลูกมันผ่อ ว่าตั๋วมันใหญ่มอกใดมอกใดมอกอั้นมอกอี้กะ เอ ลูกกบนี่ก็เหมือนกั๋นเนาะ มันน่าจะไปบอกว่าแม่มันอั้น แม่มันตั๋วเต้าหยัง งัวตั๋วเล็กบ่เล็ก บ่เต้าภูเขาเต้าดอยนี่ ผลสุดท้าย แม่กบปองตั๋วสุดขีดกะ เสือต๊องแตกกะ ต๊องแตกต๋ายในตี้สุด นี่ อันเนี้ยนิทานเรื่องนี้ก็จบลงเพียงเต้าอี้ นิทานเรื่องนี้สอนหื้อฮู้ว่าจาใด สอนหื้อฮู้ว่า ก๋านบ่ฮู้จักประมาณตนเอง ประมาณตนเองอย่างใดก็คือตั๋วเองตั๋วน้อยอะ แล้วก็ไปเบ่งเกินก๋ำลังอะ ย่อมนำมาซึ่งความพินาศ หรือความต๋ายนั่นแหละ ก็เช่นอย่างแม่กบเนาะ เพราะฉะนั้นคนเฮาก็เหมือนกั๋น เฮามีความสามารถตี้จะทำได้มอกใดอย่างใด ก็จงทำประมาณนั้นมอกนั้น จะไปเอาเหลือก๋ำลัง เหลือปั๋ญญา เหลือสติ เหลืออะหยังตั๋วเองตี้จะทำบ่ได้ ผลสุดท้ายมันก็จะเกิดหายนะ ได้รับความเสียหาย เหมือนกับแม่กบนี่นะ เป๋นอุทาหรณ์ อันเนี้ยมันก็มีคติสอนใจ๋อยู่อย่างเนี้ยนะ เพราะฉะนั้นก็ระวังเน่อ ใผก็ดีตี้เยียะหยัง เยียะหยังเกินก๋ำลังเนี่ย จะไปหื้อมันเกิน เพราะว่าถ้ามันเกินก๋ำลังแล้วเนี่ย แทนตี้เฮาจะได้ดี มันกลับได้เสียเนาะ เหมือนกับเรื่องลูกกบกับแม่กบเนี่ย เยียะหยัง เยียะหยังเกินก๋ำลังตั๋วเอง เกินไปเนาะ เอาละ ต่อไป ก่อนจะเข้ารายก๋านบรรยาย นี่ก็จะขอประกาศอนุโมทนาหื้อกำก่อนเนาะ คั่นรายก๋านก่อน นี่ก็ ขอประกาศอนุโมทนา ก็มีแม่มานีคนโตอีกอะ แม่มานีคนโต บ้านร่องเคาะ อำเภอวังเหนือ จังหวัดลำปาง ได้ถวายก้าน้ำก้าไฟตุ๊ลุงวัดห้างต่ำมา จำนวนเงิน 100 บาท สาธุอนุโมทนาเนาะ แล้วก็มีแม่จม แก้วริน มาทำบุญวันพระตี้แล้วมานี่ ก็ได้บริจาคเป๋นก้าน้ำก้าไฟมาแหม 100 บาท ก็สาธุอนุโมทนา ต่อมา ก็มีแม่แสงแก้ว ปากหวาน นี่ โอ้ ปากหวาน อันนี้นามสกุลเปิ้นนะ บ้านร่องเคาะเหมือนกั๋น อำเภอวังเหนือ จังหวัดลำปาง ถวายก้าน้ำก้าไฟตุ๊ลุงวัดห้างต่ำมา โดยก๋านฝากมหาเสาแก้วมาเนาะ จ๋ำนวนเงิน 20 บาท ก็สาธุอนุโมทนา นี่ อันนี้คิดว่าคงจะประกาศอนุโมทนาไปแล้วเนาะ ใผพ่องตี้ได้นี่มา บ่ได้ประกาศก็ทักท้วงมาได้เน่อ เป๋นหยัง สิเตื้อมันก็หลงๆ ลืมๆ ไป เนาะ เอ้า ผ่านไป นี่ ต่อมา ก็จะมาเข้ารายก๋าน ตี้ต่อเมื่อครั้งตี้แล้ว ต่อว่าจาใด ต่อว่า มีนกแขกเต้าสองตั๋ว แม่มันไปเซาะว่าหากิ๋น ป่อยหื้อลูกมันอยู่ฮัง พอดีมันเกิดฟ้าฝนคะนอง เกิดลมใหญ่ลมหลวงปั๊ดเอาลูกนกแขกเต้า ปิ๋วออกจากฮัง ตั๋วนึ่งไปตกอยู่กับหมู่โจ๋รผู้ร้ายตี้ตั้งค่ายตั้งแคมป์อยู่ แหมตั๋วปั๊ดตกไปอยู่ตี้อาสมของฤๅษี นี่ ทีนี้นิสัยใจ๋คอของลูกนกแขกเต้าสองตั๋วนี้ ทั้งๆ ตี้เป๋นลูกป้อเดียวแม่เดียว เกิดร่วมต๊องเดียวกั๋นมาแต๊ๆ แต่ทำไมนิสัยใจ๋คอเถิงต่างกั๋น ตั๋วตี้ไปอยู่กับโจ๋รนั้นใจ๋ดำอำมหิต นี่ อู้หยังก็จะฆ่า จะฆ่า เนี่ยเนาะ มันได้ยินนั่นหมู่โจ๋รนั่นปากั๋นปล้นจี้เอาเงินเอาทองเอาหยังมา แล้วมาเถียงกั๋นมาผิดกั๋นก็หยังเนี่ย ก็เลยก้าวร้าว เนี่ยเนาะ ทีนี้นกแขกเต้า ลูกนกแขกเต้าตั๋วตี้ไปอยู่ตกกับฤๅษีนั่น มันก็ไปได้ยินฤๅษีสวดมนต์ทำวัตร เมตตาภาวนาอะหยังต่างๆ มันก็มีจิตใจ๋อ่อนน้อมถ่อมตน จิตใจ๋เป๋นธรรมคำสอนเนี่ย เพราะฉะนั้นอันนี้น่ะ เปิ้นก็เปรียบเทียบเถิงว่า คนเฮานี่ก็เหมือนกั๋น ถ้าเฮาไปตกอยู่ในหมู่คนพาล มันก็จะปลุกปั่นยุยงหื้อเฮาเป๋นคนบ่ดี นะ เป๋นคนเกเร เป๋นคนขี้ลักขี้ขโมย เป๋นคนใจ๋ร้อน เป๋นคนสวกก้า ก้างแข็ง นี่อย่างนี้ แต่ถ้าไปตกอยู่กับหมู่ฤๅษี ฤๅษีเปิ้นทำวัตรสวดมนต์ นั่งเมตตาภาวนาอย่างใดเนี่ยเนาะ มันก็มีจิตใจ๋อ่อนน้อมถ่อมตน นะ อันเนี้ยมันก็เปรียบเสมือนกับคนเฮา ถ้าว่าอยู่ในสิ่งแวดล้อมตี้ดี ป้อแม่ เยียะหยังต่างๆ ก็ตี้บ่ดีก็บ่หื้อลูกได้ฮู้ได้หัน บ่กิ๋นเหล้าหื้อลูกได้ดูได้ผ่อได้หัน ถ้าจะกิ๋นก็ลักกิ๋นเอา จะไปหื้อลูกได้ฮู้ได้หัน มันจะเฮี้ยน เยียะหยังต่างๆ ก็ดี ตังตี้บ่ดีนั่น อี้เนาะ เยียะอันใดตี้สิ่งตี้ดีๆ ก็หื้อมัน หื้อลูกได้ฮู้ได้หัน แต่ก่อนตุ๊ลุงเกยอู้นะว่า เฮามีลูกมีหลาน ไปตี้ไหนก็ปาเขาไปตวย จะไปป่อยปละละเลยหื้อเขาอยู่บ้าน หื้อเขาอยู่เล่นอย่างเดียว มันก็ได้ก้าเล่น บางทีอาจจะขึ้นต้นไม้ตกมาต๋าย ไปอาบน้ำดิกน้ำเหีย เพราะฉะนั้นเฮาไปตี้ไหนอย่างใดก็หื้อเอามันไปตวย บางครั้งบางทีละอ่อนไห้ตวย ใค่ไปตวยป้อตวยแม่ ก็บ่หื้อไป นี่อย่างเนี้ย ไปปอดุด่าว่าแหม จะเฆี่ยนจะตี๋ บ่ดีนะ ละอ่อนมันใค่ไปตวย เอามันไปตวยอะ ไปทำก๋านทำงานก็เอาไปตวยนั่นแหละ อย่างน้อยก็หื้อมันอยู่ฮ่มอยู่เงา เอาหยังหื้อมันเล่น หรือว่าฝึกหัดมันหื้อทำนั่นทำนี่ก็ยิ่งดี ถ้ามันทำได้ดีก็ยุยงส่งเสริมมัน สุยมัน ไปเปาะสตางค์หื้อก้าขนมมันอย่างมันตวยเนี่ย ต่อไปมันย่ามได้ย่ามนี้นี่ ไปตี้ไหนมันก็จะไปตวยเฮานั่นแหละ แล้วเฮาจะหื้อมันเยียะหยัง ทำก๋านทำงานหยังมันก็จะเยียะ เพราะนึ่งมันได้สตางค์เนาะ และมันได้กำยกย่องชมเชยจากเฮา อย่างนี้ อันเนี้ยเป๋นสิ่งสำคัญ ก็เหมือนกับอย่างลูกนกแขกเต้าตี้ว่านี่แหละ นกแขกเต้าได้ฟังพระญากล่าวสรรเสริญและนินทา ครั้งนั้น จึงกราบทูลว่า พระราชาผู้ประเสริฐ นกแขกเต้าที่อยู่กับโจรนั้น เป็นพี่น้องท้องเดียวกันกับข้าพเจ้า แต่ไปอยู่ในหมู่โจร หมู่โจรจึงสั่งสอนด้วยทางพลาน ด้วยทางพาล ด้วยทางไม่ดีนั่นแหละ นกนั้นก็เป็นพาล ใจบาปหยาบจ๊า ตัวข้าพเจ้ามาตกอยู่ในหมู่ฤๅษี หมู่ฤๅษีก็สั่งสอนด้วยตางนักปราชญ์ ข้าพเจ้าก็เป็นนักปราชญ์ฉลาดในตางธรรม ดูกระพญาผู้ประเสริฐ บุคคลใดคบหาสมาคมด้วยนักปราชญ์แล้ว ก็เป็นนักปราชญ์ไปด้วย บุคคลใดคบค้าสมาคมคนพาลแล้วก็จะเป็นพาลไปด้วย อาจารย์เป็นพาลแล้วศิษย์ก็จะเป็นพาล คนพาลเปรียบเสมือนยาพิษ ผู้ใดบริโภคเข้าไปแล้ว ก็คงจะมัวเมา คนพาลเปรียบเหมือนปลาเน่า คนพาลเนี่ยเปรียบเสมือนปลาเน่า เอาใบไม้มาห่อ ก็พาใบไม้ให้เหม็นไปด้วย เนี่ย คนพาลน่ะ สันดานน่ะ เป็นบาปหยาบช้า ย่อมจักปาหื้อไปสู่อบายภูมิตังสี่ คนพาลเนี่ย ย่อมนำมาซึ่งความฉิบหาย ตังจาตินี้และจาติหน้า เนี่ย เมื่อนกแขกเต้ากล่าวซึ่งโทษแห่งคนพาล พญาปัญจราชได้ฟังก็เลื่อมใสสรรเสริญ ด้วยกำมีประการต่างๆ นานา ขณะนั้นพระฤๅษีตังหลายก็กลับมาแต่ป่า นะ เพราะว่าในขณะนั้นตี้อันฤๅษีบ่อยู่เนี่ย พระราชาก็ไปตี้อาศรมฤๅษี ก็ไปปะใส่นกแขกเต้าเนี่ย นกแขกเต้าก็ทักทายปราศรัยด้วยดี พูดม่วนจ๋าหวาน ไอ้น้อง พญาก็จึงอาราธนาพระฤๅษีทั้งหลาย ให้เข้าไปอยู่ในสวนอุทยาน ฤๅษีตังหลายก็ปากั๋นรับอาราธนา พญาก็ลาพระดาบสขึ้นสู่รถกลับมายังพระนคร รับสั่งให้อภัยแก่นกแขกเต้าทั้งหลาย ไม่ให้ผู้ใดผู้หนึ่งเบียดเบียนบีฑา หรือไปฆ่าไปยิงมัน ครั้งนั้นพระฤๅษีตังหลายก็ปากั๋นมาอยู่ในสวนพระราชอุทยาน พระองค์ก็ทรงถวายปัจจัยยทาน มีอาหารเป๋นต้น ครั้นพระองค์สิ้นพระชนม์ ก็ไปบังเกิดในสวรรค์ นี่ เสวยสุขต๋ามตี้กุศลวาสนา อันนี้แหละ คบคนพาลก็เป๋นพาล เหมือนนกอยู่กับโจร คบคนดีหรือคบนักปราชญ์ ก็เป๋นคนดีเป๋นปราชญ์ เหมือนนกอยู่กับพระฤๅษี ใช่จะมีแต่นิทานนี้ก็หาไม่ ยังมีนิทานอื่นๆ อีก นี่ ตี้เปรียบเทียบ นิทานอันนี้ก็คือว่า กิระดังได้ฟังมาในกาลตี้ล่วงไปแล้วนั้น ยังมีมงคลหัตถีตั๋วนึ่ง มงคลหัตถีนี่คงจะเป๋นม้าก่ะ ม้าตี้นั่ง ม้าของพระราชาก่ะ มงคล ม้ามงคลน่ะ มีรูปงาม อ้อ เป๋นจ๊างก่ะเนาะ บ่ใจ้ม้า มงคลหัตถีนี่นะ เออ เป๋นจ๊าง เป๋นจ๊าง มีรูปงาม ซึ่งเป๋นจ๊าง เป๋นพระตี้นั่งของพระราชาพรหมทัต เจ้าเมืองพาราณสี จ๊างนั้นมีกิริยาดี ไม่ดุร้ายเบียดเบียนผู้นึ่งผู้ใด ครั้นล่วงกาลนานมา โจรตังหลายไปพูดด้วยวาจ๋าอันเป๋นพาลว่า ให้ฆ่าประหารเจ้าบ้าน ชิงทรัพย์ พบปะใครเดินตางมีข้าวของแล้วก็ฆ่าตี๋ให้มันต๋าย จะได้เอาข้าวของเงินทองนั้นมาแจกกั๋น โจรตังหลายก็มาพูดกั๋นอยู่ทุกวันทุกวัน จ๊างมันก็สำคัญว่าสอนมัน จ๊างตี้มีใจ๋อ่อนก็แกล้วกล้า ฆ่าหมอควาญประหารผู้อื่นหื้อต๋าย มีจิตดุร้ายพยาบาทยิ่งนักหนา พระราชาจึงรับสั่งหื้อพระโพธิสัตว์พิจารณา จ๊างของเราไม่เคยดุร้ายแต่ก่อนมา บัดนี้ใจ๋แกล้วกล้าฆ่ามนุษย์ให้ถึงซึ่งความต๋าย ขนาดควาญมัน มันก็ฆ่า ว่าอย่างนั้น แต่ก่อนมันกั๋วควาญมันเหมือนต๋าย มันฮักควาญมันตวย นี่แหละ จ๊างมันไปอยู่ใก้กับคนพาลตี้มันพูดคุยกั๋น อู้เรื่องฆ่าฟันบั่นแทง จ๊างมันก็กึ๊ดว่าสอนมัน หื้อเป๋นคนใจ๋ดำอำมหิตอะเนาะ เนี่ยนะ ฝ่ายพระโพธิสัตว์รับพระราชโองการแล้ว ก็ไปสู่โรงจ๊าง อันใจ๋กล้า ถามหาซึ่งเหตุ ก็ฮู้ว่าโจรตังหลายมาประชุมพูดจ๋ากั๋น จ๊างนั้นจึงมีใจ๋อันแกล้วกล้าดุร้าย พระโพธิสัตว์เมื่อฮู้ชัด จึงไปทูลแก่พระมหากษัตริย์ หื้อทรงทราบว่า ตี้จ๊างมันดุร้าย ด้วยสัญญาณในโจร นั้น ถ้าจะหื้อสมณพราหมณาจารย์ ไปกล่าวธรรมสากัจฉาหื้อพญาจ๊างได้ฟัง มันคงจะหายร้ายกลายเป๋นจ๊างดีได้ นี่ พระราชาก็เลยนิมนต์ฤๅษี นิมนต์พระไปกล่าวธรรมะ สอนเรื่องบาปเรื่องบุญ จ๊างมันได้ยินได้ฟัง ต่อมามันก็เลยคลายความดุร้ายเนาะ พญาได้ทรงฟังจึงรับสั่งให้กระทำให้เหมือนดังนั้นทุกประการ พราหมณาจารย์ก็ปาไปกล่าวธรรมสากัจฉา พญาจ๊างได้ฟังธรรมเตสนา ก็เสื่อมจากความดุร้ายกลายเป๋นจ๊างดี นี่ นี่นะ มันเป๋นอย่างนี้ เพราะฉะนั้นคนเฮาก็เหมือนกั๋นเนาะ ลูกเฮาบางทีมันดื้อ มันด้าน มันหลึ่ง มันหยังต่างๆ อย่างใด เฮาจะไปใจ๊โทโสโมโห ไปเฆี่ยน ไปตี๋ ไปดุ ไปด่า ไปว่าร้ายอะหยังต่างๆ เข้าไป ก็เหมือนกับว่าไปเพิ่มความดุร้าย ไปเพิ่มความบ่ดีหื้อแก่เขา เพราะฉะนั้นเฮาควรจะอู้เขาดีๆ เจ้าป้อนายแม่ เอารางวัลหื้อ เอาหยังหื้อ อย่างตี้เกยบอกนั่นแหละ ไปไหนเอาไปตวยนั่นแหละ เนาะ หื้อมันได้ไปฝึก ไปหัด ไปฮู้ ไปหยังต่างๆ มันก็จะดีนะ เนาะ เอา มีนิทานอีกเรื่องนึ่ง มีเรื่องอีกเรื่องนึ่ง ในเมืองพาราณสี แต่ก่อนนั้นยังมีพญาองค์นึ่งชื่อว่า โสมราช อยู่ในเมืองพาราณสี ครั้งนั้นพระโพธิสัตว์บังเกิดเป๋นพราหมณ์ปุโรหิต ได้สั่งสอนอรรถและธรรมแก่พญาโสมราช ครั้งนั้นยังมีม้าพระที่นั่งตั๋วนึ่ง ชื่อว่าปัณฑวะ ซึ่งมีนายคีรีทัตเป๋นคนไม่สมประกอบ เวลาเดินต่ำสูง ต่ำสูง คือว่าแข้งขามันข้างนึ่งมันสั้น เออ มันพิก๋านเนาะ ทีนี้แต่ละวันมันก็จูงม้าออกไปเล็มหญ้ากิ๋นหญ้า มันก็ย่างต่ำสูง ต่ำสูง ปกเค็ก ปกเค็ก นำหน้าม้าไป ม้ามันหันตึงวัน ตึงวัน ตึงวัน มันก็จ๋ำนี่เนาะ มันก็จ๋ำ ม้าดีๆ อยู่แต๊ๆ ต่อมา ม้ามันย่างขากะเผก นี่ ย่างฮ้านน่ะ มันสำคัญว่า คนตี้จูงมันตึงวันตึงวันน่ะ สอนมันหื้อมันย่างอย่างอั้น อี่หลอ มันไปเข้าใจ๋อย่างนั้น มันก็เลยสำคัญสัญญาว่าสอนหื้อมันเดินดังนั้น ม้ามันก็เดินกระโผลกกระเผลก เหมือนนายคีรีทัตเดินนั่นแหละ ย่างนั่นแหละ พระมหากษัตริย์ทรงทราบเหตุ ก็จึงหื้อแพทย์หลวง หมอหลวง ไปตรวจดูม้า ว่าขามันเป๋นอะหยัง มันจะย่างฮ้านอย่างอั้น มีโรคอะหยังประก๋านใด หมอก็ไปตรวจไปดู ก็บ่ปะความบกพร่องอะหยัง แข้งขาก็ดีอยู่ บ่ได้เจ็บ บ่ได้ป่วยอะหยังสักอย่าง ก็จึงกลับมาทูลแก่พระมหากษัตริย์ว่า ม้าของพระองค์นั้นบ่เป๋นหยัง ก็ทำไมล่ะ มันถึงว่า ถ้ามันบ่เป๋นหยัง มันจะได้ว่าย่างขาฮ้านอย่างนั้น เขาก็เลยทูลกลับว่า ถ้าพระองค์อยากจะหื้อม้ามันหายเป๋นปกติเนี่ย หื้อเปลี่ยนคนเลี้ยง คือเอาคนขาดีๆ เดินดีๆ นั่นมาเลี้ยงแตน เพราะคนเดิมนั่น มันเดินขากะเผก มันเดินฮ้าน ม้ามันก็เลยเหียน ว่าอย่างนั้น พระราชาก็จึงปลดนายคีรีทัตออกเสียจากก๋านเลี้ยงม้า ไปหาคนขาดี แข้งขาดีมาแตน นี่ อย่างเนี้ย นี่ก็เป๋นนิทานเรื่องนึ่งนะ เอาแถมสักเรื่อง แหมเรื่องนั้นก็เรียกว่าเรื่องของพญาทธิวาหนะ ยังมีพระมหากษัตริย์องค์นึ่งจื้อว่าพญาทธิวาหนะ อยู่ในเมืองปาราณสีนั่น พระโพธิสัตว์บังเกิดเป๋นครูปุโรหิต สั่งสอนซึ่งอรรถและธรรมแก่พระมหากษัตริย์ อยู่มาวันนึ่ง พระราชาหื้อราชบุรุษ ซึ่งข่ายด้านเหนือด้านใต้เพื่อกั๋นอันตรายต่างๆ ก็คือเขิงข่ายอี้เนาะ ด้านเหนือด้านใต้ เพื่อป้องกั๋นอันตรายต่างๆ ครั้นทำสำเร็จแล้ว พระองค์ก็ปาเอานางสนมตังหลาย ลงเล่นน้ำ นะ ลงเล่นน้ำ ทีนี้ขณะตี้เล่นน้ำอยู่นั้น มันมีมะม่วงสุกผลนึ่ง ลูกนึ่ง ซึ่งเป๋นมะม่วงของอันเตวดาได้เสวย แล้วมันหล่นตกมาจากฟ้า ฮู้จากไหนบ่ฮู้เนาะ ไหลน้ำมา ลอยน้ำมาต๋ามกระแสน้ำ ลอยน้ำมาแล้วมันก็มาติดต๋าข่าย ตี้พระเจ้าแผ่นดินเอาขึงไว้นั้น ครั้นพระราชามหากษัตริย์ พระมหากษัตริย์กับพระสนมตี้ก่ำลังเล่นน้ำ ขึ้นจากน้ำแล้วนั้น ก็ไปหันใส่มะม่วงผลนึ่ง สุกหอมงดงาม ดูประหลาด เขาก็จึงนำไปถวายพระมหากษัตริย์ พระองค์ก็ทรงเสวยมะม่วงนั้น ฮู้สึกว่ามีรสอร่อย หอมหวาน นี่ ก็จึงรับสั่งหื้อนายอุทยานตี้เฝ้าสวนนั้น นำเมล็ดไปปลูกไว้ แล้วก็หื้อรดด้วยน้ำนม หดน้ำจ่าโป๋อย่างดี จ๋นมะม่วงนั้นมันงอกเงยขึ้นเป๋นลำดับ เป๋นลำต้น เติบโตใหญ่วัฒนา มีกิ่งก้านสาขา พระราชาก็หื้อรดน้ำนม น้ำนมสด น้ำอบน้ำหอม น้ำจ๋วนจั๋น อันมีกลิ่นหอม ไปรดต้นมะม่วงนั้นหื้อมันใหญ่หน้าก้าบานขึ้นมา แล้วมันก็หน่วย พอหน่วยแล้ว ก็เอามาเสวย ก็เป๋นอันดี อันลำ อันหอม อันหวาน โอ้โห บ่มีมะม่วงอันใดตี้จะเปรียบเทียมได้อะ พระราชาก็จึงสั่งหื้อคนเฝ้าสวนมะม่วงนั้น เวลาเก็บมะม่วงมา เอาไปถวายพระเจ้าแผ่นดินต่างเมืองต่างหยัง หรือเอาไปขาย เอาไปอย่างใดก็ดี หื้อทำลายเมล็ดตังในมันเหียเน่อ บ่หื้อมันได้งอกได้เงย บ่หื้อมันมีต้นตี้สอง ตี้สาม ตี้สี่ไปแถมนะ หื้อมันมีต้นเดียวอี้ เต้าอี้ปอละ อี้ว่าอย่างนั้น กั๋วเขาไปเผยแพร่อีกอะ ไปหยัง คนเฝ้าสวนก็ทำต๋ามนั้นนี่ ปะโต้ พญามหากษัตริย์ต่างบ้านต่างเมืองได้เสวยมะม่วงนี้แล้ว ติดอกติดใจ๋ บอกหื้อเอาเมล็ดไปบงไปพันธุ์ไปหยังก็บ่ออก เพราะว่าคนจ่าสวนเนี่ยได้ทำลายเมล็ดเหียแล้วอะเนาะ มันบ่สามารถงอกเงยได้อะเนาะ ทีนี้พญามหากษัตริย์ต่างบ้านต่างเมืองนั้น ก็เลยหื้อจารบุรุษคนใจ๊ของพระองค์นั่นน่ะ ไปสมัครเป๋นคนเฝ้าสวนของพระราชาตี้มีมะม่วงหวาน ในวันนั้นนะ เพราะว่าคนเก่ามันลาออกไป บ่มีคนเฝ้าสวน เปิ้นก็ พระมหากษัตริย์ก็เลยฮับไว้นี่ อาก๋านตี้พระเจ้าแผ่นดินต่างเมืองส่งจารบุรุษไปสมัครเป๋นคนเฝ้าสวนนั้น เปื้อจะได้ไปทำหื้อต้นมะม่วงหวานหอมนั้นหื้อมีรสส้มนะ พอคนเฝ้าสวนคนนี้ไปอยู่ มันก็เลยเอาบ่าตืน เอาบ่าขาม เอาหยังฮู้ตี้มีรสส้มๆ นั่นน่ะ มาปลูกใก้บ่าม่วงหวานต้นนี้ ต่อมาบ่าม่วงต้นนี้ตี้หวานๆ หอมๆ กลับก๋ายเป๋นบ่าม่วงส้มไปเหีย นี่นะ เนี่ย แล้วก็คนเฝ้าสวนนี่ก็เลยหนีออกไปนี่ กั๋วอันพญาเปิ้นฮู้เปิ้นจับยับได้นั่นกะ อันนี้แหละเรื่องมัน ตั้งนั้นต่อมา มะม่วงหวานหอม ตี้เกยหวานเกยหอม บ่าเดี่ยวนี้บ่เป๋นมะม่วงอย่างอั้นแล้ว เป๋นมะม่วงส้มไปเหียนะ อย่างเนี้ย อันนี้แหละเปิ้นก็เปรียบเทียบไว้ว่า คนเฮา ถ้าหากว่าเป๋นคนดีแล้ว อยู่เฉพาะ อยู่เฉพาะ แล้วก็สิ่งแวดล้อมตี้ดีๆ มันก็จะดีไป แต่เมื่อใดสิ่งแวดล้อมมันบ่ดี มีแต่คนพาล คนขี้ลักขี้จก คนใจ๋ดำอำมหิต หรือเฮาไปคบกับคนบ่ดี เฮาก็จะเป๋นคนบ่ดีไป อย่างกับเขานั้น ขนาดว่าแม้แต่ผลไม้ บ่มีจิตวิญญาณ บ่มีหยัง มันยังเปลี่ยนแปลงอะหยังไปได้ในทางตี้บ่ดี คนเฮามีจิตมีใจ๋เนาะ มีความฮู้สึกนึกกึ๊ด ถ้าไปอยู่ใก้กั๋น คบกั๋นอย่างใดนั้น มันก็ย่อมเป๋นคนเช่นนั้นไปได้ง่าย เปิ้นว่าอย่างนี้นะ เพราะ ราะฉะนั้นก็นิทานเรื่องนี้ก็คล้ายๆ กับว่า ต้นมะม่วง ซึ่งเป๋นพืช ไปอยู่ใก้กั๋นกับต้นตี้มันส้ม มันเปรี้ยว มันหยัง มันก็ก๋ายเป๋นต้นส้มต้นเปรี้ยวตวยกั๋นไปเหียเนี่ย ก็เรียกว่าคบคนเช่นไรก็เป็นเช่นคนนั้นแลเนี่ยเนาะ นี่นะ เรื่องของมันเป๋นอย่างนี้ เออ อันนี้ วันนี้ก็ได้ไปตี้ว่าก๋านอำเภอเวียงป่าเป้า ไปร่วมตานผ้าป่า คณะสงฆ์ก็รวบรวมปัจจัย แต่ละวัดแต่ละวา แต่ละตำบล เอามารวมกั๋นก็ได้เงินอยู่ 10,000 เต้าใด 5,000 ป๋ายก่ะเนาะ ประมาณนั้น ก็ได้เอาไปร่วมถวาย กับกำนันผู้ใหญ่บ้านแต่ละบ้านแต่ละวัด แต่ละบ้านแต่ละตำบล เงินผ้าป่านี้เปิ้นจะเอาไปสนับสนุน ส่งเสริมผู้ด้อยโอกาส เจ็บไข้ได้ป่วย นอนติดเตียงอยู่ก็ดี หรือมีความยากจ๋น อะหยังต่างๆ เหล่าเนี้ย อันนี้ก็มีต้านนายอำเภอเป๋นเก๊าเป๋นประธานเนาะ พร้อมตังหัวหน้าส่วนราชก๋าน ป้อก๊าประชาชน ตำรวจ ทหาร โรงพยาบาล แพทย์หมอ อะหยังต่างๆ ก็ได้ร่วมกั๋นตวย ก็จะได้เต้าใดอย่างใดหมดเนาะ อันนี้ก็เปิ้นคงจะแจ้งมาทีหลัง แต่สำหรับของคณะสงฆ์อำเภอเวียงป่าเป้ารวบรวมไปร่วมได้อยู่ 15,000 ป๋ายอย่างเนี้ย ประมาณนั้น อันนี้ก็ต้องขออนุโมทนากับต้านเจ้าอาวาสทุกวัดทุกวา ตี้ได้สนับสนุน หื้อได้เป๋นต้นผ้าป่าขึ้นมาเนาะ อันนี้ก็ขออนุโมทนาขอบคุณมา ณ ตี้นี่ตวยเนาะ เอาละ ต๋อนนี้เป๋นเวลา 21 นาฬิกา 35 นาที จะเถิง 22 นาฬิกาก็ยังอยู่แถม 20 กว่านาทีเนาะ ประมาณนั้น 20 กว่านาที แล้วก็ก๋านงานอย่างอื่นของคลื่นสีขาวเพื่อจาวประชา ก็จะมีก๋านไปตานเตียนพรรษานี่เนาะ พร้อมทั้งไปร่วมทำบุญยกฉัตรยกอะหยังตี้วัดห้วยงูในกั๋นเนาะ อำเภอฝางนะ อันนี้ก็ฟังตางพระนักจัดรายก๋านจะได้มาประกาศหื้อฮับทราบว่าจะเป๋นวันตี้ใดอย่างใดเนาะ ตุ๊ลุงก็เลยจ๋ำบ่ได้ว่าวันตี้หยังอย่างใด อันนี้ก็ประกาศหื้อฮับทราบ ต้านผู้ใดจะไปอย่างใดก็จวนกั๋นเนาะ กึ๊ดใจ๋กั๋นไป แล้วแถมงานนึ่งก็คืองานวางศิลาฤกษ์สร้างเจดีย์ พร้อมทั้งจะเอาเตียนไปตานไปอย่างนั้นเหมือนกั๋น ตี้ดอยอินทนนท์นะ เอาดอยอินทนนท์นี่ ใผตี้ยังบ่เกยได้ไปสัมผัสนะ ก็ไปเหียก็ดี มันหนาว อากาศหนาว บ่ฮู้เหมยอะหยังตี้ไหนมันตกลงมาเย็นนะ เออ แล้วก็มีอัน เขาเปิ้นเรียกว่าอะหยัง กุหลาบหินนี่กะ กุหลาบหินกะ กุหลาบหยังนะ อันนี้ตุ๊ลุงก็เกยไปหลายเตื้อแล้วนะ ตี้ดอยอินทนนท์น่ะ ฮู้สึกว่าหน้าฮ้อนนี่ถ้าเฮาไปนี่ โอ้ ม่วน เย็นนะ มันเป๋นดอยตี้สูงตี้สุดในประเทศไทยกะ เนาะ เออ อันนี้เปิ้นก็ พระนักจัดรายก๋านคลื่นสีขาว พระเจ้าประชาเนี่ย พร้อมทั้งคณะศรัทธาญาติโยมสาธุชน ก็จะได้ไปร่วม ยกฉัตรยกจ้อฟ้า หรือว่าวางศิลาฤกษ์เจดีย์ ซึ่งจะแป๋ง จะสร้างขึ้นมาแถมองค์นึ่ง ว่าอย่างนั้น ผมต้องไปตานเตียนตานหยังตวย ก็ลองฟังก๋านประชาสัมพันธ์เนาะ จากผู้ฮู้ผู้นั้นไป ตุ๊ลุงมันจ๋ำวันตี้บ่ได้เรื่องมันนะ ดูเหมือนวันตี้ 20 ก็เวลาจะบอกหยังไป มันผิดพลาด มันก็บ่ค่อยดีเนาะ หื้อเปิ้นตี้ฮู้แต๊ๆ นั่นน่ะ อย่างอันต้านมหาชาติกาเนี่ย พระมหาเสาแก้วกา ตุ๊ลุงดอยกา หมู่นี้เปิ้นจ๋ำ เปิ้นถนัด เปิ้นจดไว้ หมู่นี้นะ เปิ้นก็คงจะได้ประชาสัมพันธ์ ก็ติดต๋ามไปเต๊อะญาติโยมเนาะ เอาละ ต๋อนนี้ก็จะได้เปิดโอกาสหื้อแก่ญาติโยมตังหลาย ตี้อยู่ใก้อยู่ไก๋ อยู่แห่งหนต๋ำบลใด ได้รายงานผลก๋านฮับฟังเข้ามา ว่าก๋านฟังชัดเจนแค่ไหนอย่างใดพ่อง แล้วก็มีปัญหาอะหยังอย่างใดพ่อง ตี้จะเสนอ ตี้จะบอกกล่าวข่าวแหน ก็ขอเจิญได้เน่อ เข้ามาได้เลย 0819934074 นะ มันมีเบอร์เนี้ย โอ้ มาแล้ว สายตี้นึ่ง สายตี้นึ่งมาแล้ว อ้าว เจริญปอน สายตี้นึ่ง ไหว้สาครูเจ้า ว่าจะใด ชัดเจนดีเน่อ เออ แม่เรือนสันตอก็หานี่หา เจ้า เออ ชัดเจนดีเนาะแม่เนาะ ฟังสถานีไหน ฟัง 94 เจ้า 94 ของแม่ ฮะ แม่ขจารย์โมเดิร์นเนาะ เจ้า ของแม่อนงเนาะ เออ วันตี้พระครูว่านะ วันตี้ 22 เจ้า วันตี้หยังก็ วันตี้ 22 วันตี้ 22 เอง เจ้า เออ ดีก่ะ ตี้วัดห้วยงูในนะ เออ ห้วยงูในแหละ เจ้า วันตี้ 22 เจ้า อ๋อ โอเค สาธุเน่อ เจ้า อนุโมทนา ขอบคุณเน่อ เออ สาธุ สาธุ แม่เรือนสันตอ เจ้า แม่เรือนสันตอมาเป๋นสายแรก สายแรกสายนึ่งผ่านไป เอาสายต่อมา สายต่อมา อ้าว เจริญปอน ครับ ไหว้สาครับ ป้อหมวกกา ครับ แม่นแล้วครับ ป้อหมวกอำเภอลี้เนาะ ป่าไผ่ลี้ ลี้ลำปูน ลี้ลำปูน ฟังสถานีไหน อันนี้ชุมชนคนเมืองลี้ วัดพระธาตุท่าหลวงครับ อ๋อ วัดพระธาตุท่าหลวง ชุมชนคนเมืองลี้เนาะ เนาะ โยมเนาะ ครับ เออ ฟังชัดเจนดีก่อ ชัดเจนดีครับ อ๋อ บ่มีอุปสรรคขัดขวางหยังเนาะ ครับ เออ ขอบใจ๋เน่อ อนุโมทนา แต่ตี้แจ้งผลฮับฟังเข้ามาเนาะ แล้วก็ขอขอบใจ๋อนุโมทนาขอบพระคุณเจ้าของสถานีตวยเนาะ ครับ ตี้เปิ้นก็สัญญาณหื้อแก่โยมได้ยินได้ฟังโดยทั่วถึงกั๋น ครับ สาธุ สาธุเน่อ ครับ ครับ ไหว้สาครับ อยู่ดีมีสุข อายุมั่นขวัญยืน เป๋นก๋ำลังใจ๋หื้อ เออ ดีแล้ว ดีแล้ว ครับ อ้าว สายตี้สองผ่านไป สายตี้สามเข้ามา มีกาบ่มี ตี้ไก๋ๆ มีก่อ อ้าว มาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้สันป่าตอง จ๋ำได้แม่นเลย เสียงตึงเหมือนใผ เจ้า เออ แม่สีทอน เจ้า สันป่าตอง ว่าจะใด ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้าตุ๊ลุง เออ ฟังแม่วางเรดิโอกะ ฟังไหน ฮะ วันนี้ถ้าอยู่ห้วยตองสักกะหา เออ ห้วยตองสักได้ เจ้า เออ ในดินถิ่นล้านนานี่ดังโซ่ๆ นี่ เออ แต่ เออ มันก็คงจะขัดข้อง เจ้า ชัดเจนดีเน่อตุ๊ลุง เออ ขอบใจ๋เน่อ อนุโมทนาตี้ส่ง เจ้า ไหว้สาเจ้า ผลก๋านฮับฟังมาอยู่ดีมีสุข อายุมั่นขวัญยืน บุญฮักษา เตวดาคุ้มครอง อ้าว มานี่หนึ่งสาย อ้าว เจริญปอน เจ้า สาธุเจ้า สาธุ อนุโมทนา จากใผไหนกั๋นใดจ๊ะ อ๋อ ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ บ้านต้าจ๊าง เวียงหนองล่อง แม่จื้อหยังจ๊ะ แม่น้อมเจ้า อ๋อ แม่น้อม บ้านต้าจ๊าง เวียงหนองล่อง เจ้า อำเภอ อำเภอ เวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดเจียงใหม่เนาะ จังหวัดลำพูนเจ้า จังหวัดลำพูน เออ ฟังเป๋นจาใด ชัดเจนดีก่อ ฮะ อ้อ ชัดเจนม่วนเนาะ เออ ม่วนแต๊ เออ ดีละ บางคนเขาไปวัด เออ เขาอู้กั๋นเนาะ เวลาเปิ้นจุดเตียน เปิ้นว่า เออ ดับฟัง เขาตึงบ่ฟังเนาะ นั่นน่ะ มันเป๋นนิสัยแม่ เออ เป๋นอย่างนั้น ดากัวไปวัดอะ วันค่ำวันค่ำอะ ยังบ่กึ๊ดแต๊ เออ ไปแล้วได้บ่หยังเนี่ยเนาะ เจ้า เฮาจะไปเอาบุญเนี่ย มันก็ได้อะ เต้าใดอะ เฮาไปอู้ไปจ๋าไปเดือดไปนันเหียนี่ เนาะ เออ ใช่ อันนั้นแล้วแต่เด้อเนาะ ปัจจัตตัง เวทิตัพโพ วิญญูหิ อันวิญญูชนพึงรู้เฉพาะตน บุญบาปอยู่ที่เจตนา เอ้า เวลาใส่ขันแก้วตังสามเนี่ย อ๋อ เจ้าโพนี้ มือก็ใส่ ปากก็ว่าปากแปมแปมแปม อันบ่า ปากก็อู้อยู่อี้ จ้ะ เออ หน้าตี้สงบจิตสงบใจ๋เนาะ อะระหัง ปัจจัตตัง ยะทิฏฐัง อีกอะเนาะ กำใส่ขัน จ้ะ แก้วตังสาม อะระหังแจ้งนึ่ง ปัจจัตตังแหมแจ้ง ยะทิฏฐังแหมแจ้งเนาะ เจ้า โอเค เจ้า สาธุ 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 อนุโมทนา อ้าว นี่มาอีกหนึ่งสาย อ้าว เจริญปอน นมัสการตุ๊ลุงเจ้า อ้าว ฝนตก สาธุ ตกแต่เจ๊าแล้ว เดี๋ยวนี้ก็บ่ตกแล้ว เจ้า ฟังชัดเจนดีเจ้าตุ๊ลุงเจ้า แต่ เออ แม่อยู่ไหน จื้อหยัง แหงเน่อเจ้า ฮะ แม่ก้อม ใจคำ บ้านแหง อำเภองาวเจ้า อ๋อ แม่ก้อม ใจคำ บ้านแหง อำเภองาว เจ้า รับฟังชัดเจนดีเนาะ เจนดีเจ้าตุ๊ลุงเจ้า เออ สาธุ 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 บุญฮักษา เตวดาคุ้มครอง สาธุ อยู่ดีมีสุข แม่ก้อม ใจคำ อ้าว สายต่อมา อ้าว มาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ โอ้ ได้ฟังนิทานหลายเรื่องหลายราว แต่ โอ้ เป๋นดีม่วนดีงามเน่อ เออ คลายเครียดเนาะ เจ้า บ่ได้เครียด นิทานมันเล่าหื้อฟังนี่แน่ โอ้ อันเฮาเป๋นผู้นำอย่างใด เปิ้นก็อย่างอั้นแต๊ สูงมาก คนขาบ่ดีไปจุ่งมะกับมะกั๋นเลย กะเพกกะโพก นั่นกะ เจ้า กราบไหว้สานะตุ๊ลุง ฟังคลื่น 98.75 วัดห้วยตองสักเด้อเจ้าตุ๊ลุงเจ้า สาธุ สาธุ เจ๋นไปเลยเด้อเจ้าตุ๊ลุง สาธุ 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 สาธุเด้อเจ้าตุ๊ลุงเจ้า ขอบใจ๋อนุโมทนา สาธุ เจ้า อ้าว นี่ อ้าว มาอีกหนึ่งสาย มาเรื่อยๆ แหละเนาะ อ้าว เจริญพร ครับ ไหว้สาครับตุ๊ลุง เออ ป้อบุญธรรมมาแล้ว ครับผม วันนี้ขอขอบคุณเจ้าของสถานีกำเน่อ เออ ว่าจะได ขอบคุณอันเศรษฐีใจ๋บุญอันนั่นไง เออ เศรษฐีใจ๋บุญนี่ ก็หื้อธรรมะเถิงบ้านเถิงจองเนี่ยเนาะ เออ นั่นกะ ขอคุณคืออันใดก็ขอหื้อสมความมุ่งมาดปรารถนา เออ คือเงินก็หื้อไหลก๋อง คือทองก็หื้อไหลมาเทมา เออ ในหน้าตี้ก๋านงานก็ขอหื้อเจริญยิ่งๆ ขึ้นไปนะครับ เออ สาธุ สาธุ พร้อมได้ขอบคุณเปิ้นมาเมินแล้วเนาะ ฟังเปิ้นมาตลอดเลยเนาะ เออ นั่นกะ ทุกสถานีอะ ครับ ตี้เปิ้นถ่ายทอดมา โอ้ จิตใจ๋เปิ้นดีแต๊ ถ่ายทอดไปหื้อแก่โยมได้ยินได้ฟังกั๋นโดยทั่วเถิงกั๋นเนาะ ด้วยคิดก้าหยังคือไอ้เนาะ เออ นั่นกะ โอ้ เป๋นบุญเป๋นกุศลแต๊เน่อนี่ ครับ เอาหื้อเถิงบ้านเถิงจองเนาะ อยู่บ้านอยู่จองก็ได้ยินทุกคนเนาะ เออ นั่นน่ะกะ อยู่ไหนก็ได้ยินได้ฟังหมด ครับ เอา ขอบใจ๋ป้อบุญธรรม ป้อบุญธรรม สังคำฟั่นเนาะ บ้านโละ ครับผม ครับผม บ้านโละเวียงป่าเป้า สาธุ สาธุ บ้านโป่งหนอง อ้าว เอาสายต่อมา เข้ามาได้เลย มีใครบ้าง ยังบ่หมดเวลาเตื้อ ยังแหม โอ้ เอามาแล้ว เจริญปอน นมัสก๋านเจ้าพระครู เออ เจริญปอน อันหยังก็ แม่หยังก็เนี่ย เอาก่อน ลืมไปแล้วเนี่ย แม่ออนนี่ก็แม่ออน แม่ ฮะ ว่าได ฮะ ว่าไดก็ ยายบัวแดง เออ ละ ยายหยังก็ร้องบัวแดงอะ เจ้า ยาย แม่ก้อมกะ ฮะ แม่หยังก็ ยายพร ร้องบัวแดง เออ ยายพร บ้านร้องบัวแดง สันก๋ำแปง สันก๋ำแปง เจียงใหม่เจ้า เออ มาแล้ว ฮะ ฟังวัดฝายหิน เออ ฟังวัดฝายหินเนาะ ชัดเจนดีเนาะ เจ้า ขอบใจ๋อนุโมทนา กดประจันไปเลย เฮ้ย อันใด บ่เป๋นหยัง มันนั่น ความถี่หนาแน่น กดไปเต๊อะ มันตึงจะจับ ตึงจะปะกำ เออ นั่นยัง เดี๋ยวก็ต้องมีฝนอะ มีก่า ตกตะกี้แล้ว โต้ เย็น เย็นดีแต๊ โต้ พืชพัณฑ์ธัญญาหารก็ เออ งอกเงยอะเนาะ ได้รับผล ดีละ ดีละ เออ ตกเจ๊ามา แต่ อากาศมันก็ตกพ่อง ย้างพ่องอากาศ แม่ ก็ตกตี้อื่นพ่องอากาศเนาะ คือมันทั่วเถิงกั๋น 3 วันละมันตก อันนี้มันเปิ้นพยากรณ์ 80 เนี่ย นั่นน่ะ เอา ขอบใจ๋เน่อแม่ อนุโมทนาสาธุ อยู่ดีมีสุข อ้าว มานี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง เจริญปอน นี่ป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านครับเน่อ อ๋อ ป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อย ครับ ฟังตี้สตาร์วิดีโอ 102.50 เนาะ วังมงคลครับ น้าน้อยครับ น้าน้อย ชัดเจนเลย จังหวัดน่านเนาะ ครับ จังหวัดน่านครับ เออ ฟังชัดเจนดีเนาะ ครับ อย่างชัดเจน ฟังแล้วมีผลประโยชน์ดีครับ ได้เสริมเติมความฮู้ดีเนาะครับ ขอบใจ๋ ขอบใจ๋ อนุโมทนา ครับ นำธรรมนำใจ๋ นำใสนำนา ฟังแล้วก็บ่หวั่นใจ๋ครับดี เออ ครับ นะ มันบ่เครียด มันสบายใจ๋เนาะ ครับ บ่เครียดดี ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงอยู่ดีมีสุขต่อไป เป๋นห่วงสมใจ๋แก่ปอหมอกและศรัทธาต่อไปครับเน้อ ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุครับ แล้วก็ขอบพระคุณเจ้าของสถานีท่านตวยเนาะ ตี้เปิ้นได้ ครับ ขอบคุณอันนี้ด้วย ถ่ายทอดเสียงธรรมนี่หื้อแก่ญาติโยมได้ยินได้ฟังโดยทั่วถึงกั๋น ครับ ถ้าบ่มีสถานีเปิ้นถ่ายทอดไป เฮาก็ฮับฟังบ่ได้เนาะ ครับ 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 ทุกวันทุกแลงนะครับเนาะ ต๋อนเจ๊าแต่หายชัดบ่มีครับ สาธุ สาธุเน้อ ป้อเน้อ อยู่ดีมีสุข อายุมั่นขวัญยืน ครับ ก๋ำลังใจ๋ครับ สาธุ สาธุครับ ขอบุญฮักษา เตวดาคุ้มครอง อ้าว มานี่อีกหนึ่งสาย อ้าว เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า สาธุ ว่าจาใดจ๊ะ อยู่ไหน ชัดเจนดีนะ แม่ศรีกุล ตันธุราชนะ หนองล่อง ลำปาง เออ ลำปาง อำเภอเมียงน่ะ เจ้า ฟังชัดเจนดี ฟังสถานีไหน สถานีวัดบรรพตสถิตนั่นแหละ วัดบรรพตสถิตเนาะ 106.5 นั่นแหละเจ้า อ๋อ ใก้หั้นนี่ชัดเจนขนาดเนาะ ชัดเจนขนาดเลย เออ ดีละ อนุโมทนาสาธุเน้อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ อยู่ดีมีสุข เจ้า บุญฮักษา เตวดาคุ้มครอง เจ้า สาธุ สาธุเจ้า อยู่ดีมีสุข อยู่ดีมีสุขเช่นกั๋น อ้าว ยังมีเวลาอยู่ได้แหมสองสาย มาอีกละ เออ หลุดไปเหียละ ได้แหมสองสายเน้อ ใผจะโทรเข้ามา ใจ๋ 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 ตะกี้หลุดไปเหีย เข้ามาใหม่ รายก๋านประทีปธรรม วันพฤหัสบดีเนาะ 7 วันไหนก็มาค่อยเตื้อง เอามาแล้ว เจริญปอน เจริญปอน ไหว้สาหลวงป้อเจ้า ฮะ เจริญปอน อยู่ไหน แม่ฉลาดแจ้ซ้อนเจ้า อ๋อ แม่ฉลาดแจ้ซ้อน เจ้า ฟังชัดเจนดีเลยเจ้า ชัดเจนดี ฟังตั้งแต่ต้นถึงป๋ายก่อ โอ้ ฟังแต่ต้นเลยเจ้า เออ ดีแล้วเนาะ ได้ยิน เจ้า ได้ฟังได้หยังหลายอย่าง ได้คลายเครียดตวย ฝนตกห้ำก่อหลวงป้อเจ้า ฮะ ฝนตกห้ำก่อ เออ บ่ห้ำ ตกแต่เจ๊าละ อ๋อ นี่ตกอยู่นำ เดี๋ยวนี้ก็ตกนี่ เดี๋ยวฝน เออ ดีก่ะ มันตกเมื่อคืนหลับม่วน ข้อสำคัญจะไปหลับลูกขวาย มันเย็นดีเนาะ เออ นั่นก่ะ เอา อยู่ดีมีสุขแม่ อายุมั่นขวัญยืน เจ้า บุญฮักษา เตวดาคุ้มครอง หื้ออยู่รอดปลอดภัย เจ้า สาธุเจ้า อายุมั่นขวัญยืนเน้อ เจ้า สาธุ สาธุเจ้า สาธุ เจ้า สาธุ อ้าว ได้อีกหนึ่งสาย ใครจะมาเป๋นสายสุดท้ายได้เลย ได้หนึ่งสาย สายสุดท้ายมาแล้วนะ เจริญปอน นมัสการครับ อุทยานปางโมกครับ อุทยานปางโมก เชียงดาว ครับ เชียงดาวเนาะ เชียงดาวครับ ครับผม เอ๊ะ มันวิทยุผมไม่ค่อยดีหรือไงไม่รู้ แต่ตอนนี้ชัดแล้ว อ๋อ ชัดแล้วเหรอ ท่านนี้มันเป็นรุ่นเก่าอะ ผมไม่ได้เปลี่ยน เหรอ ครับ อ๋อ ใส่ถ่าน ครับ ครับ จำเบอร์ได้ แต่ว่าถามหลวงพ่ออะไรว่าที่ห้วยข้างบนน่ะ อะไร คนเฒ่าจะบอกเบอร์ฉัน ฮะ มีเบอร์อาจารย์เนี่ยมีอยู่ แต่ว่าผมไม่รู้ว่าเบอร์อะไรแน่ แต่ก่อนโทรไปทีนึงมันไม่แน่ใจครับ เบอร์อะไร เบอร์ผมเหรอ ฮะ 0819934070 เนี่ย 4074 เออ 4074 พูดผิด พูดผิด ครับผม ผมได้ถูกแล้วไง เออ นั่นแหละ ผมโทรไปหาหลวงพ่ออะไรบนดอยอะ เออ หลวงพ่อดอย ตุ๊ลุงดอยอะเนาะ ลุงแดงไหม เออ ครับ มันมีหลายรูปหลายองค์ครับ นั่นแหละ องค์นั้นแหละ องค์ตี้ว่าอยู่บนดอยอะ ครับ ครับ แต่แกบอกผม ผมจำไม่ได้ไง เออ แต่ผมใส่ไว้ มี ใช่ ใส่ไว้ เมื่อกี้ผมกดปล่อยหลุดไปหมดเลย นี่ได้แล้ว ได้เบอร์แล้ว หมดเวลาแล้วอาจารย์ ครับ ครับ หมดเวลาครับ ขอบใจ๋เน่อ ครับ ปะกั๋นไว้วันพัดหน้านะครับ ปาณาติปาตา เวระมณี สิกขาปะทัง ธรรมพระสอนสั่ง โปรดจงฟัง ตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิด มีความสุขความเจริญ ก้าวหน้าในหน้าตี้ก๋านงาน คิดนึ่งประก๋านใด ขอสมความมาดปรารถนา จงทุกประก๋าน ทุกคนทุกท่านด้วยเทอญ สิ่งของใครนั้นเล่า อย่าหลงมัวมัวไปไขว่คว้า จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย